বেজে না? কিতা এখানো এ? সকাল 5টা থাকি ডাকি, 10টা বাজি আছে, কামো যাইতাম, তুই আবার বারস না কিতা লাগি? আজ বারইতে না নি? বাদ দিতে না, না কো। আজ হারিলতাম ধরে জানো কোন বাড়ি। ইয়াল্লা, ই বুড়ার পাল্লাত নানি, ঘরো শান্তি নাই, বাড়িও শান্তি নাই। 2 দিন গেছে মাগা, ই আগার আগে দিয়ে দিল না বুড়ার বুড়া। কিতা তোর মনে মনে কিতা করতে? আমি তোরে 5টার সময় কইছি ভাত রান্ধিয়া দিতে, আমি কামো যাইতাম কাইল থাকি। তোর কাইল রাইত কইছি না নি? তুই গেলে না কিতা লাগি? ইয়াল্লা, তোমার বেলা তো আগে তো পারতাম না নি। আজকে সকালে গেছিলাম আগাত একবার। আগে তো দিলে না শান্তি মতন। ঘরো শান্তি নাই, বাড়িও শান্তি নাই। ইয়াল্লা, আমি লেফটিনো যাইনি। তুমি যে লেফটিনো হামাই গেলে 2-3 দিন মরিতায় তোমার আগতে আগতে। সকালে 5টার সময় কইছি আমার লাগি ভাত রেডি রাখিস। 10টা বাজে আর আবার ভাত দিছত না। জলদি যা, ভাত আনগি যা। ইয়াল্লা, ভাত রান্ধিছি না। ভাত নাই। ভাত নাই? ভাত নাই, তুই ভাত রান্ধিলে না কিতা লাগি? ভাত নাই অইতো কিতা লাগি? ইয়াল্লা, চাউল নাই। তো চাউল আনলে না কিতা লাগি গিয়া? সিরা রাখা, সিরা খানো। সিরা ডাক দে। ওই সিরা! খানো রে! আল্লাহ, তাইন এক মিনিস্টারর ফুয়া আইতরা রে। তোমার বাপ সারা জীবন ফাড়া কাপড় পিন্দিয়া যার গি জিন্দেগি। আর তাইন কাপড় দেখো, কাপড় দেখো, কোন মিনিস্টারর ঘর থাকি আইছো? চাউল আনলায় না গিয়া ঘর থাকি? কি বাড়িতে গিয়া চাউল আনলায় না? তুমি আমারে ফাঁসিতায় কিতার লাগি? তোমারে কইছিলাম আইফোন লইয়া আইতে, তুমি আইফোন লইয়া দিছিলায় নি? আমার আইফোন দেওয়া লাগবো, নাইলে অইতো না। আইফোন আলার ঘরো আইফোন আলা, তোর 14 সিঁড়িয়ে নোকিয়া 12 চালাইয়া গেছে গি জিন্দেগি, আর তোর আইফোন লাগে। তোর বাপেও জিন্দেগিত আইফোন কিতা চিনে? তুমি চিনো না, আমার লইয়া দেও, আমি তোমারে চিনাইমু আইফোন কিতা। আইফোন আলার ঘরো, ঘরো নাই চাউল, 2 দিন থাকি ভাত খাইছি না। কামো যাইতাম আজকে কইলাম। চাউল নাইলে কিতা, লইয়া একটা মোবাইল, দুইটা মোবাইল, খালি আইফোন লাগে। যে লইয়া দিলাইছি যেন বাপে, কিলা লইয়া দিছি কেন জানো নি? এ, আমি লইছি। এখন আইফোন লাগে না। আচ্ছা, তোমার লইয়া ফটো মারমু। আইফোন আলার ঘরো আইফোন আলা, আইফোন। যাক, বুড়া খরচ হচ্ছে। আইফোন লইয়া আইতাম না। তোমার সুন্দর মুখে কোনা না, আইফোন লইয়া আইতাম না। দাদি কিতা লেখা দেখো, একবার দিতাম না। আমার লাখান ফুয়া আইফোন, অত হ্যান্ডসাম ফুয়া যদি আইফোন চালায় না, কিলা অইবো? লাল টি-শার্ট, দুইটা মোবাইল, আইফোন লইলে তিনটা, কলে আপেল লাগে। বুড়ায় কিতা লাগি আমার কষ্ট বুঝে না। না, আইজ আইফোন নাইলে অইতো না। মাই, ও সুন্দর ফুড়ি গো, আমরা গাঁও। ও মাই, ও মাই, মাই, মাই। কেন না, আইফোন তো নাই, দুইটা মোবাইল বার করি, অইবো। ও মাই। ইয়া আল্লাহ, পাত্তা দিল না। আইজ আইফোন নাই করি পাত্তা দিছে না। কিতা করতাম, বুড়ার কিমান ফাঁস লাগিয়া মারি দিতাম। সে কইছি বাইক এখান লই আইতা, বাইক এখান লই আইতা। হাকবইনটার বাইক আছে, আমার নাই বাইক। হ্যাঁ? কার ঘরর বাইক আলা, তোর কিগিয়ে বাইক চালাইছিল? সারা জীবন সাইকেল চালাইয়া তোমরা ফালিলাম। ও বিশর বাচ্চা, বাইক লাগে তারা। কদিন আইছি আইজকু, কইয়ার হে, বাইক ওখান লই আইতা, বাইক লই আইতা। হাকবইনটার আছে, আমার নাই। আইজকু আমার এইটা এইটা, হ্যাঁ, তাড়া দিয়া আইছি। না, ওই বেটা তার ঘরর সামনে উবাই যেত না, নাইলে তো কোনো ফটো না। কিতা রে বেটা, ইনো কিতা করে? লইয়া দিছইন না, দিছইন না। হাইরে, তাড়া দিয়া আইতা আমি। দৌড়াইয়া আইছি ও বাদি। ইয়া আল্লাহ, তোরে ছাড়া দিয়ে খেদাই দিছে, তো সোনা আছে, তোর ঘরো ইজ্জত আছে। আমার বুড়া দাদি খেদাইয়া বার করিয়া আইছে। আইফোন লাগে, আইফোন দেয় না বেটা, বাদে আইছি বাড়ি যাও ফটোর সামনে। সলিমারে দেখছি, দেখার বাদে বেটা বহুত শান্তি লাগছে, মানে দুইটা মোবাইল, দুইটা মোবাইল বার করছি, কাম অইছে না। আজ আইফোন অইলে সলিমা পটি গেল। সলিমার বাপে মোরে জুরে সলিমা বিয়া দিলাইলো। তুই বাইক লইতে, আর মুই আইফোন লইতাম, আরো ভালা। আমার তো লাগতো তো ভাই। তুই চালাই দে, মুই করো বিয়া আইফোন দেখাই, সারা ফুড়িন দেখে পটাইলাম, বার করে দিলাম না। এখন এক কাম করি, চল চুরি করতাম। চুরি আমি কোনোদিন আমি রাইট করতাম না। তে আর বাইক ছাড়িলাও। বাইক লাগবো আমার, বাইক না অইলে রাইট অইতো না আমার। তুই এক কাম কর, তোমরা বাজানো গরু দুইটা, চলো দাদা উঠাই দে। গরু আমার বাড়ির অইতো না রাইট, আমি রাইট যাবো না। তে আর বাইক ছাড়ি দে, মুই যাই আর গিয়া। আচ্ছা, এই হুন, তে আমার গুন ও নিবে কি তুই? তে দুইটা গরু লইলে তো বাইকর চাকা দুখান না নি? ওই। দুইটা তো আমি আইফোন লইতাম না লাগলে। আচ্ছা, তুই যদি আমার মায়া করস তে লই দিম। দুইটা না। তাতে না ছাগল দুইটা উঠে। ছাগল গুন? ও। এই ছাগল গুন তো দিলে তো আমার তো, আচ্ছা, এই নিবে কি? এত চেক কর। ও, গরু, গরু। জমলো। ইগু তো উঠাই দিতাম। আমরা দ্বারা চুরি অইতো না তো। চুরি তো মাস্টারের গু তো লাগবো। ও, হগুরে ধরা লাগবো। মেইন চুরে ধরা লাগবো। এ ওই বসে অনেক। কালকি চুরি হিকিলাম যেন, হ্যাঁ? পাল পুলিশে কিন্তু শান্তি দিতরা না, রাস্তা বায় খালি এও গাড়ি গিয়া খড্ডা। তা যেন করতাম, ঘরর পিছে আইয়া আড্ডা বানানি লাগের দেখিয়ার এখন। ওই আয়, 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 হুন। ও খাড়া রাখি। ও, আস্তে। পুলিশ, রাস্তাত পুলিশ, আস্তে মাতো। মাতো যে হুনো, আমরা তোরা কামে আইছলাম। গরু এগু উঠাইতাম। গরু উঠাইতে আমার বেঙ্গো কিতা করা যায়? গরু উঠাইতে গরু উঠাই। এখন তুমি আমরা লগে চলা। আমি তোমরা লগে, আমার পর ইয়ে পুলিশ পুলিশ, আর তোমরা দিবা। এখন আমরা গরু কিলা চুরি করি, আমরা একটা আইডিয়া দেও। হুনো, আমি শিকাই দেই তোমরারে। তোরা আগে আও, তুমি এখন পুলিশ, হুম? আচ্ছা, কলে কলে মরে অনো কই। তুমি তুমি পয়লা যাইবা, গিয়া গতরো তেল লাগাইবা, হ্যাঁ। তেল লাগাইয়া বাদে যাইবা, গিয়া গরু আনবা। মানে তেল লাগানির বিষয় কিতা বুঝছো নি? না। তেল লাগানির বিষয় অইলো গিয়া তোমরা কুনু কেউ যদি ধরইন, আসলে ছুটি অই যাইবা। অখন বুঝছো নি? আমি গেলাম তোমরার লগে, আমার পুরা সময় নাই, পরে পুলিশ, আমি বাগা লাগবো বাড়িত। দেখা তো আমি ঘরর সিটে উবা। আচ্ছা, আচ্ছা। কাম অই গেছে, কাম অই গেছে। ওই, তুই আমার সঙ্গে দিনও পুরো গরু উঠাই। এই বগায় গরু আছে। ওই, আয়, আয়। তোমরা হলে তুমি ওরা বহুত কষ্ট অইছে। ও ভাই, ও তো গরু। কিতা করতাম, মারিতাম। ওই, এখন তো অইতো না রে, রাইত তো মারতে লাগবো। রাইত না মারলে তো অইতো না। ও বেটা, আমি কত বড় চুতিয়া, আমার সিনচুত না, দিনও মারি দিন। চল, চল, চল। ওই, বসে নু কইয়া তিন ও তেল লাগাইবার লাগি। দূর তেল গুল্লি মার, ও গরু। আমার থেকে বড় চুর অইতে পারে না, তেল লাগতো না। এখন গরু উঠাইতাম, তেল দি ভালো করছি, রাইত তেল লাগে, আয়। রাইত উঠাইলে তো ভালা আছলো, তুমি সময় নাই বেটা, আইফোন লইয়া ফটো মারতাম, চল আয়। করতে করতে জান শেষ, তার বলে বাইক লাগে। আলার হালার করে। ওই কি ঘুরে, কিন্তু আমার ফুয়াগু দেখা যার লগে, এই কি ছিড়া না কিতা? মনে হয় তোরা ঘুরে দেখি যায়। চুর, চুর অকল।